아 진짜 어떡해. 진짜 인형의 왕을 되었습니다. 아니 개웃기네. 괜찮아지지 않았어. 언니야. 언제든 유랑이 손은 약손 서비스를 받아도 된다. 빨리 만져줘. 아니 하지 말자. 구독과 선물 감사합니다. 수학의 오이쉬. 하루하루 모르는 밈들이 생겨나? 아 그만 웃어. 아 됐어. 내가 못 들어. 맞아. 그래서 이따가 합니다. 땡큐. 뭐 그런단 말이야. 그러니까 이해는 되지 말이. 맞네. 우리 할머니네 집 가면 지금은 리모델링을 다 하긴 했는데 할머니네 집이 여기 그 얘들아 녹처럼 돼 있어 아직도. 여기 이렇게 계단이 이렇게 막 이러면서 아 매미다 매미 이러면서 매미 막 섭하면 너무 미안해. 네, 레온 이모부가 캠핑을 되게 아주 개웃기다. 일도 내가 다 책임을 져야 돼. 살아. 번거롭게. 들켜가지고. 쩔 수 없었어. 너무 시원해. 또 가끔 목 나간다. 아우 습박. 아니 그렇구나. 레이야 흉내. 괜히 머스 이바가 kyung. 아 목 아파. 아 잠깐만. 얘들아 큰일 났다. 기억이 하나도 안 나. 아니 치사하게 그런 게 어딨어? 아니 쟤는 그대로야. 너무하잖아. 무력적 컵은 인정 못해. 다시 하라 그래. 봐 미안해. 미안해. 천천히. 진짜.
더? 근데 아, 목 아파. 너무 무섭지. 안 되는데. 너무 쫄리는데 어떡해. 이 자식아! 아, 너무 오랜만에 했다. 로봇 주제. 다음 축복기 안 보여.